그치? 어디서 산 거야? 이거 되게 오래됐어. 맞지? 그래? 들레가 지금 카메라랑 보고 있어. 친구 있다, 친구. 들레야, 저기 봐봐. 친구라기보다는 좀 어르신 같은데. 뿌려. 젊어 보일까, 어려 보일 거야. 사람도 그렇잖아. 예? 처음에 늙어 보이지만. 그게 중요한 아니야. 그럼 신경 써. 네가 신경 쓰겠지. 얘는 어려요. 이게. 그렇지. 애들이 뭐 말을 할 줄 알아. 카메라를 못 찾았어. 애기들한테도 올 줄 알고. 어른들이 애기들한테 질문하는데 대답은 엄마 아빠가. 그렇지. 너 그거 워크맨 봤어? 어. 몇 살이에요? 할머니도 그러고 애 엄마도 그러고 맞지? 야, 워크맨 재밌지? 재미없지? 귀엽지? 아니, 계속으로 보는 거야? 터치. 아, 이뻐. 앉아야지. 앉아. 나를 나이로 그거 알아주면서 되게 하라는 거는 안 돼. 얘네는 단순해서 사람 같지가 않아. 더러워서 안 먹고 말지. 기다려. 개생이다. 기다려. 개생이다. 뿌이 해봐. 뿌이 좀 해주시켜봐. 하품할래 그래? 그러니까 지루해 죽겠어. 아유. 플레 안녕. 안녕. 플레 안녕. 이런 게 좋은 거야. 잘 있어. 플레 안녕. 사실 난 도시남처럼 생겼지만 시골이 또 익숙해요. 뭐라고? 도시남처럼 생겼지만 그래. 시골이 익숙해요. 나도 처음. 이리 와. 들어와. 따란따란 찍었나 이거 사진. 밥 줬는데 왜 이래? 맛있는 냄새 나서? 빼달렁거리는 거. 이 삼각기로 있다가 요거는 뜨겁거든. 자, 짠. 오, 완전 옛날에 그 느낌이다. 대화. 너 언제 올 거야, 일로? 야생인데. 여기 무사 약간. 야야. 어머. 잡아. 야, 테리어 아니라 와, 깜짝이야. 우리보다 더 대단하네. 미쳤네. 아, 놀랬다. 우리가 놀랬어. 들레야. 너무 좋네. 와, 청소년. 아, 들레야. 아이, 이뻐. 아이가.
딜레야, 딜레 뭐해? 딜레야, 딜레 물 마셔.